시집 보내놓고 잠이나 자겠수? 걱정이 돼서. 내일 손님 많이 온대요? 많이 오겠어, 뭐. 하루가 어떻게 갔는지도 모르겠네. 안마 좀 해줘. 한번 해보시구려. 좋아. 예. 안아. 응? 아이, 뭔데요? 아이고, 복절이 아이가. 이거 설날 되자마자 빨리 살수록 복이 많이 들어온다 하니까네. 날씨 자네 올게는 막 복이 막 대배기로 터질 기다. 감사합니다. 그래, 대퇴 들어가자 그래. 아이고. 주민 여러분, 이장 봉춘보입니다. 드디어 조상의 음덕을 기리고 가족의 우애를 다지는 설날 아침이 밝았습니다. 이번 설은 그 어느 때보다도 간소한 상차림으로다가 의미 있는 설을 보내기로 우리 주민들이 모두 약속을 했었습니다. 오랜만에 모인 가족 친지들이 형식보다는 의미를 되새기는 설날을 만들어 가면서 모두가 우리 기쁜 시간을 가질 수 있도록 노력을 해주시면 감사하겠습니다. 아니, 재수 씨 어여 안 나오고 뭐예요? 예? 아유, 참다. 아니, 그동안 그냥 놔두라니까. 아, 왜요? 아, 차례 지내려면 시간 빠듯한디. 아이, 놔두라면 그냥 놔둬. 아, 어여, 일로 와. 흔아, 아빠한테 인사해야지. 아빠, 안녕. 자, 엄마 우리 뵙고. 자. 매년 이맘때 돼야 당신 얼굴 보면서 한가하게 앉아보네. 우리 현이 많이 컸지? 난 많이 늙고 맨날 당신만 그대로네. 엄마, 진짜 아빠랑 얘기하는 거야? 모르지, 들리는지. 네, 당신이 살아생전에 내한테 한 생각하면 엄마 막 차례금 먹고 다 치아플락 하다가 아이고, 옥에서 잘 좀 보소. 어디 삼신할매 안 돌아댕기는가? 돌아댕기더라. 엄마, 들어서 차례상 다 차렸다. 장인어른이 장원이 빨리 보고 싶다고 난리세요. 아이고, 좌우장은 싱겁게. 아이고, 이쁘다, 응? 굉장히 멋있고, 아이고, 이쁘네. 꼭 동네 어른들께 세배해야 돼. 이야, 우리 누나 되게 이쁘다. 아이, 그럼 그렇게 이쁘게 입고 집에만 있으려고? 시골 생활은 귀찮아, 정말. 동서하고 세기 이리와 절 올려. 절요? 결혼해서 첫 해는 원래 절 올리는 거야.
제가 돈을 만져봐서 아는데요. 그 돈이 말을 할 때 이 진리는 입을 다무는 법이거든요. 돈을 없으면 남의 돈 빌려 살면 되고 머리가 비면 남의 머리 빌려 살면 되는데 건강 잃어보세요. 누가 빌려주나. 그죠? 너무 그런 말씀이지. 그래서 제가 다 접고 이 낙향을 결심했지 않습니까? 알았어. 잘 알았지. 저 여기 한번 만져보세요. 응? 이거 완전 바위예요, 바위. 어? 그죠? 그죠? 만져야죠. 아니, 알통은 어떻고요? 산이에요, 산. 자, 맞죠? 이거 완전 대단하네. 그러니까요. 돈보다는 이 세상에 건강이 최고예요. 최고. 그죠? 그럼 그래. 어르신들, 예, 많이 드세요. 아, 예. 세색 씨 괜찮아요? 결혼할 때 말 많았다면서요? 누가 그래? 아니 뭐 내가 봐도 정부감은 아니더라 형님. 사람이 뭐 생긴 대로만 사나? 이번 탕국이 아주 맛있게 됐네. 자네 수고했어. 우리 저기 세기가 한 건데 괜찮아요? 예. 어머니 저 맛있었어. 너무 맛있어요. 맛있어요. 맛있었지? 아, 예, 고맙습니다. 아, 감사합니다. 장모님, 건강하십시오. 새해 복 많이 받으소. 어야, 너희도 복 많이 받고 건강하거라. 고맙대. 우연 돈이 뭐? 야, 내가 돈이 어딨냐? 당신 몰래 다 꼭을 친 거지. 자, 이번에 우리 차례네. 아이고 이쁘다. 자, 아이고. 자, 새해 복 많이 받으세요. 어야, 너희도 새해 복 많이 받고 1년 내 건강하거래. 아이고. 올해는 이 할매 쌈집도 애범 나가겠는데. 자, 어머, 요거는 우리 해비리 거. 맞습니다. 자, 요거는 우리 쌍둥이 거. 예. 감사합니다. 해비리, 할매한테 할 말 없나? 해별이거든요. 내 그럴 줄 알았다. 얼굴에 또 해비리 갖고 또 싸움하기 생겼다. 할머니, 손님들 다 가시고요. 서울까지도 다 하고 정리도 다 끝났어요. 아버님이 세배 받으시러 오시래요. 고생 많았다 우리 세기. 감사합니다. 들어가자. 네. 엄마는 그렇게 마음에 안 들어하면서 다른 사람이 흉 보는 건 싫은가 봐. 내가 뭘? 아까 아주머니가 옳게 흉 봤다고 그래서 떡 안 싸드린 거 아니에요? 내 시끄흠. 우리끼리야 상관없지만 뭐 나는 입대는 거 듣기 좋아? 올케가 들으면 좋아하겠다. 암말 말어. 그럼 지가 잘해 그런 줄 알아. 어머니! 아이고. 세배하러 오시래요. 할머니 건강하세요. 그래. 복 많이 받아라. 할머니 사랑합니다.
불안해는 많이 웃게 해드릴게요. 네.